नमस्कार, मी सौ मयुरी नरावार. अम्मा न्यूज मराठी बातमीपत्रामध्ये आपले स्वागत आहे. पाहूया आजच्या ठळक बातम्या. प्रजासेवा भवन मध्ये नित्य अन्नदान, कंदी श्रीनिवास रेड्डी यांच्या सेवेंचे कौतुक. गुड्यातनूर शाळेला भेट देणारे जिल्हाधिकारी राहुल राज, अध्यापनावर लक्ष केंद्रित करा आणि उत्तीर्ण होण्यासाठी कठोर परिश्रम करा असा सल्ला. लहानपणापासूनच देशभक्ती रुजवण्यासाठी म्हणणारे डीईओ, विचार दिनाच्या स्मरणार्थ स्काउट आणि मार्गदर्शनाचे ध्वजनावर. खरेदी केंद्र सुरू करण्याचे मंत्र्यांचे आदेश, सर्व पिकांना योग्य भाव दिला जाईल असे म्हणणारे तुम्हाला. केसीआर यांच्या कार्यकाळात कृष्णेच्या पाण्याचे शोषण असे म्हणणारे मंत्री जुपल्ली. कृष्णा नदीतील पाणी वाटण्याच्या मुद्द्यावर कोणतीही तडजोड होणार नसल्याचे स्पष्ट. किशन रेड्डी, बघा आमच्या सरकारला हात लावला तर काय होईल असे म्हणणारे मंत्री. कोसळण्याबद्दल बढाई मारण्याविरुद्ध चेतावणी. मेडारम जत्रा हा राष्ट्रीय सण म्हणून ओळखणे शक्य नाही असे म्हणणारे किशन रेड्डी. सम्मक्का सारक्काचे दर्शन घेऊन त्यांच्या वजना एवढे सोने देणारे केंद्रीय मंत्री. आजच्या सविस्तर बातम्या. आदिलाबाद विधानसभा काँग्रेस पक्षाचे प्रभारी कंदी श्रीनिवास रेड्डी यांनी आपल्या अनेक समाजसेवेच्या कार्यक्रमांनी आधीच लोकांची मने जिंकली. KSR फाउंडेशनच्या माध्यमातून त्यांनी प्रजासेवा भवनात नित्य अन्नदान चालू केले आणि हे अन्नदान अव्याहतपणे सुरू आहे. शेकडो लोक आपली भूक भागवत आहे तर कंदी श्रीनिवास रेड्डी हे आपले औदार्य दाखवत आहे. आजपर्यंत असे अन्नदान कोणीही केले नाही, परंतु कंदी श्रीनिवास रेड्डी हे आपले अन्नदान अव्याहतपणे सुरू ठेवून आपले औदार्य दाखवून लोक त्यांना आशीर्वाद देत आहे. నీ వెంట ఇరు పేదల చేయుత కంది సీనన్న, మాకు నువ్వే కొండంత. సీనన్న నీ వెంట ఇరు పేదల చేయుత కంది సీనన్న, మాకు నువ్వే కొండంత. పోరాటానికి పొలికేకై పిడికిలి ఎత్తినవు, పేదల బ్రతుకుల మార్చుటకై పయనం గట్టినవు. పోరాటానికి పొలికేకై పిడికిలి ఎత్తినవు, పేదల బ్రతుకులు మార్చుటకై పయనం గట్టినవు. ఉరిమే ఉరుమై నిలిచినవో సీనన్న, ఉద్యమ కాగణమైనవో కంది సీనన్న. ఊరు ఊరున హోరు కట్టినావు కంది సీనన్న, కాంగ్రెస్ జెండా పట్టి కదన రంగం తొక్కినవు. జిల్లా ప్రశాసక రాహుల్ రాజ్ యన్నీ గురువారీ గుడ్యాత్నూర్ మండల్ కేంద్రాతిల్ ప్రాథమిక్ శాయేచి అచానక్ పహాణి కేలి. त्यांनी 10वीच्या विद्यार्थ्यांच्या वर्ग खोलीची जाऊन पाहणी केली. विद्यार्थ्यांना अभ्यासक्रमात बाबत विचारणा करण्यात आली. शिक्षकांनी शिकवण्याकडे विशेष लक्ष द्यावे व सर्व विषयांवर विशेष वर्ग आयोजित करावे आणि विद्यार्थी 100% उत्तीर्ण व्हावे यासाठी जनजागृती करावी अशा सूचना देण्यात आल्या. विद्यार्थ्यांना दुपारचे जेवण कसे होते आणि स्वयंपाक कसा झाला हे विचारण्यात आले. कर्मचाऱ्यांना अनेक सूचनाही दिल्या. Thank you.
विद्यार्थ्यांनी लहानपणापासून देशभक्ती आणि शिस्त विकसित करून समाजसेवेचा दृष्टिकोन अंगीकारावा असे जिल्हा शिक्षणाधिकारी भारत स्काउट अँड गाईड्सच्या जिल्हा मुख्य आयुक्ता प्रणिता यांनी सांगितले. तर जिल्हा केंद्रातील लिटिल फ्लॉवर स्कूलमध्ये गुरुवारी विचार दिन साजरा करण्यात आला. त्या कार्यक्रमाला प्रमुख पाहुणे म्हणून उपस्थित राहिल्या आणि सर्वप्रथम स्काउट गाईडचा ध्वज फडकवला. त्यानंतर त्यांनी आयोजित आंतरधर्मीय प्रार्थनेने भाग घेतला व स्काउट अँड गाईड्सचे संस्थापक बेडेन पॉवेल यांनी मशाल प्रज्वलित केली. तर उपाध्यक्ष कांचनवल्ली रत्नाकर म्हणाले की जिल्ह्यातील स्काउट चळवळ बळकट करण्यासाठी सर्वांनी एकत्र येऊन काम करावे. जिल्ह्यात प्रशिक्षण शिबिरे आयोजित करण्यासाठी उपक्रमाची तयारी सुरू असल्याचेही नमूद केले. तर या कार्यक्रमात उपाध्यक्ष देवेंद्र पाटसकर व जिल्हा सचिव एन स्वामी, जिल्हा मुख्यालय आयुक्ता पार्थ सारथी, विविध शाळांचे विद्यार्थी आदी सहभागी झाले होते. మన స్కౌట్ బృందం తరఫున ధన్యవాదాలు అయితే తెలుపుతూ మీ సంపూర్ణ సహకారం ఒకటి, రెండోది పాటు చేయడానికి మీరు కావాల్సినటువంటి సహకారం అందించుకోవడానికి మన దగ్గర మీ అవకాశం ఉంది. అన్ని రంగాల్లో రాణించడానికి ఇంకా చాలా ఇంపార్టెంట్. స్కౌట్ వల్ల ఏమిటంటే మనము స్టేట్ లెవెల్లో ప్రైజ్ పొందుతున్నాము. దీనివల్ల మనకు ఏదైనా ఉద్యోగం సాధిస్తే అందులో కంపల్సరీగా 2 మార్క్స్ దీనికే ఉంటుంది, ప్రాబ్లం ఉంటుంది. మరి ఈరోజు 1000 మార్క్స్ తెలుసుకుని విద్యార్థులకు మొత్తం తన జీవనాన్ని దారులు పోస్తూ అన్ని యాక్టివిటీస్ చేయిస్తున్నారు ప్రతి సంవత్సరము. మరి ముఖ్యంగా మనకు ఇక్కడ ఉన్నటువంటి జ్యోతి కార్యం చేసినటువంటి గౌరవ పెద్దలు, సదస్సులు అయినటువంటి భార్యాభర్తలు మొట్టమొదటిగా గౌరవ యొక్క నిర్మాణం చేశారు. మరి వారిని స్ఫూర్తి తీసుకొని ఈ గవర్నమెంట్ అయినటువంటి భార్యాభర్తలు స్ఫూర్తి తీసుకొని మనం కూడా ఏదో ఒకటి నిర్మాణం చేయాలి. నిర్మాణం చేస్తే అయితే మనకు జ్ఞాపకార్థం ఉంటుంది. చూడండి, ఇప్పుడు వాళ్ళు వెళ్ళిపోయారు కానీ జ్ఞాపకార్థం ఉన్నాం. మనం అందరం ఇక్కడ పొడిగించాము, వారి పేరిట మనం ప్రార్థన చేయడం జరిగింది. మరి మనం కూడా ఏదో ఒకటి మంచి పని చేసేసి చనిపోయేటప్పుడు కనీసం అందరూ చుడదానికి వస్తారు, మీకు తెలుసు మంచి పేరు ఉంటే ఏమన్నా మనం నిర్మాణం చేస్తే. అలాగే స్వర్గస్థులు అయిన తర్వాత మనం కూడా ఇట్లా మనది కూడా మంచిగా అనుమానం జరుగుతుంది. జిల్లా అల్పసంఖ్యాక కళ్యాణాధికారి రమేష్ రాఠోడ్ యాన్ని సాంగితలే కి విద్యార్థ్యాన్ని లహాన్ వయాతస్ ధ్యేయ నిశ్చిత్ కేలే అని త్యాసాఠీ కఠోర్ పరిశ్రమ కేలే తర్ ఉచ్చ శిఖర్ జౌ శక్తాత్. తర్ త్యాన్నే చాంగ్లా అభ్యాస్ కేలా అని త్యాంచా పాలకాన్ని స్వచ్ఛ హే త్యాంచా పాలకాంచి స్వప్నే పూర్ణ కరావిత్ అశీ ఇచ్ఛా త్యాన్ని దర్శవలీ. తర్ త్యాన్ని చాంగ్ల్యా స్తరావర్ జావున్ ఆప్ల్యా శిక్షకాంచే నావ్ ఉంచవలే పాహిజే అశీ సూచనా త్యాన్ని కేలీ. దేశాచే పహిలే శిక్షణ మంత్రి మౌలానా అబుల్ కలాం ఆజాద్ యాంచీ 67వీ वर्धंती गुरुवारी पार पडली. आदिलाबाद शहरातील शादीखाना येथे सेवा फाउंडेशनच्या संयुक्त विद्यमानाने आयोजित या कार्यक्रमाला ते प्रमुख पाहुणे म्हणून उपस्थित होते. या कार्यक्रमात किजर पाशा, सिराज व सेवा फाउंडेशनचे इतर सदस्य सहभागी झाले होते. मैं आज अपने महानेता अब्दुल कलाम आजाद का आज एनिवर्सरी को आए हुए प्रमुख किजर पाशा साहब सेवा फाउंडेशन और सिराज आए हैं यहाँ पे जो कि स्टूडेंट्स को मेरा आशीर्वाद. आज अपना अब्दुल कलाम आजाद साहब का आज जन्मदिन यहाँ मना रहे, बहुत खुशी की बात है. आज मुझे यहाँ बुलाए, अभी इससे पहले जब बात करें इन डिटेल का उनका हिस्ट्री पूरा सुना है कि अपने होम के लिए, अपने देश के लिए अब्दुल कलाम साहब क्या उनकी सेवा करें. तो मैं ये कहना चाह रहा हूँ अपने यहाँ पे तो स्टूडेंट्स आए हैं, यूथ बच्चे हैं, सबको मैं कहना चाह रहा हूँ कि जो भी आप एजुकेशन कर रहे हैं, तालीम सीख रहे हैं मेरे स्कूल में, कॉलेज में, जहाँ भी सीख रहे हैं, मगर एक अपने होम को लिए, अपने गांव के लिए, अपने देश के लिए डेफिनेटली फ्यूचर आपके हाथ में है. ऐसा अपने पेरेंट्स अपन बहुत गरीब से ऐसे हैं, फाइनेंशियली डेफिशिएंट चल रहे हैं, आपके पेरेंट्स कितने की तकलीफ करके
మజూరి అచ్చి తాలీమ్ దే రే आगामी लोकसभा निवडणुकीच्या पार्श्वभूमीवर भाजपने काढलेली विजय संकल्प यात्रा आदिलाबाद मध्ये यशस्वी झाली आहे. या यात्रेसाठी भाजपचे राष्ट्रीय सरचिटणीस करीमनगरचे खासदार आणि भाजपचे माजी प्रदेश अध्यक्ष बंडी संजय कुमार हे प्रमुख पाहुणे म्हणून होते. तर जिल्हा मुख्यालयात आल्यावर त्यांचे मावळा बायपास येथे पक्षश्रेष्ठींनी अभूतपूर्व स्वागत केले. तेथून ते थेट खासदार स्वयं बापूराव, आमदार पायल शंकर, जिल्हा परिषदचे अध्यक्ष राठोड जनार्दन आदी प्रमुख नेते स्थानिक आंबेडकर चौकात आयोजित कॉर्नर सभेत सहभागी झाले होते. आपल्या परिनेत्यांनी जोरदार टीका करून पक्षाच्या पदरात उत्साह भरला. त्यांना देशात रामराज्य हवे आहे का असा प्रश्न त्यांनी केला. 500 वर्षाचा साक्षात्कार झालेला कारणाभूतातून जन्मलेला आपला नरेंद्र मोदी हे महापुरुष म्हणून त्यांचा गौरवही केला. तर नरेंद्र मोदी हे असे नेते आहे की ज्यांनी अशक्य गोष्ट शक्य करून दाखवली आणि देशाचा गौरव केला. त्यांच्या नेतृत्वाखालीच देश हे सुरक्षित आणि समृद्ध होईल असे ते म्हणाले. जय श्री हैदराबाद पार्लमेंट सभ्य ప్రజలకు మోసం చేసింది. గడ్డకి ఎక్కిన వారం రోజుల లోపల రైతులకు 2 లక్షల రూపాయల రుణమాఫీ చేస్తామన్నారు. ఎవరికైనా చేసిండ్రా? 4000 రూపాయల పెన్షన్ ఇచ్చిండ్రా? నిరుద్యోగులకు 4000 రూపాయలు వచ్చినాయా? 500 రూపాయలకు సిలిండర్ వచ్చిందా? మరి ఏమిచ్చిండ్రు? కాంగ్రెస్ పార్టీకి కుర్చీ వచ్చింది తప్పితే ప్రజలకు ఏమీ రాలేదు. అందుకే ఆదిలాబాద్ ప్రజలారా, మీ అందరికీ 2 చేతులు జోడించి దండం పెట్టి చెప్తున్నా, నరేంద్ర మోడీ గారిని 3వసారి ఈ దేశ ప్రధానమంత్రిగా చేయడానికి ఈ ఆదిలాబాద్ పార్లమెంటు సీటును భారీ మెజార్టీతో బహుమతిగా ఇవ్వవలసిందిగా పేరు పేరున మీ అందరికీ విజ్ఞప్తి చేస్తున్నా. ఎవరు ఏమన్నా జోగు రామనాథుడు 100 మంది వచ్చిన ఆదిలాబాద్ పార్లమెంట్ నియోజకవర్గం ఖచ్చితంగా భారతీయ జనతా పార్టీ గెలిచదని ధీమాతోటి ఉన్నారు. కాబట్టి ఇవాళ చాలా మంది ఏదైతే చోడో యాత్ర చేస్తున్నారు, కానీ భారతీయ జనతా పార్టీ విజయ సంకల్ప యాత్ర చేస్తుంది. ఇందులోనే మన విజయం ఉందని కూడా ఈ సందర్భంగా తెలియజేయడం జరుగుతుంది. ఎందుకు ప్రశ్నిస్తున్నారంట? కాంగ్రెస్ పార్టీని 100 రోజుల లోపల హామీలు నెరవేర్స్తానన్న కాంగ్రెస్ పార్టీ ఈ రోజుకు 80 రోజులు అయిపోయింది. ఇంకొక 10 రోజుల్లో ఎన్నికల షెడ్యూల్ వచ్చే అవకాశం ఉందన్న మన కాంగ్రెస్ పార్టీ 80 రోజులు 90 రోజులు అమలు అయ్యని కాంగ్రెస్ పార్టీ ఇంకా 10 రోజుల లోపల ఎట్లా అమలు చేస్తారో ఒక్కసారి ఆలోచించండి. మీరు ఒక్కసారి ఆలోచించండి. కాంగ్రెస్ పార్టీ మళ్ళీ ఏం చేస్తారన్నా? ఎన్నికల కూడా వచ్చిందన్న, లేకుంటే మేము అమలు చేసుకోలేము అన్న అని చెప్పి మళ్ళీ తప్పించుకొని కాంగ్రెస్ పార్టీ ఓటేసుకునే ప్రయత్నం కాంగ్రెస్ పార్టీ చేస్తుందన్న. అన్న దేశంలో నరేంద్ర మోడీ ఉన్నాడు కాబట్టి ఈ తెలంగాణకు నిధులు వచ్చే అవకాశం ఉంది. ఇలా భారతీయ జనతా పార్టీ 17 మంది పార్లమెంట్ సభ్యులు గెలిస్తేనే కేంద్రం నుంచి నిధులు కొట్లాడి తీసుకొస్తాం తప్ప కాంగ్రెస్ పార్టీ దేశంలో అధికారంలోకి వచ్చే అవకాశం లేదు. బీఆర్ఎస్ పార్టీకి ఓటేస్తే అది మోర్లో వేస్తాడు తప్ప దేనికి ఉపయోగపడదు. కాబట్టి ఇలా కేంద్రంలో తిరిగి ఏర్పడేది నరేంద్ర మోడీ గారి ప్రభుత్వం. కాబట్టి నరేంద్ర మోడీ గారు నిధులు ఇస్తే తీసుకొచ్చే బాధ్యతను 17 మంది బీజేపీ పార్లమెంట్ సభ్యులు తీసుకునే అవకాశం ఉంది. కాబట్టి తెలంగాణ సమాజం ఆలోచించాలి. ఈ తెలంగాణ రాష్ట్రంలో 17 పార్లమెంట్ సభ్యులు భారతీయ జనతా పార్టీ పార్లమెంట్ సభ్యులు గెలిస్తే లాభమా తెలంగాణకు? అధికారంలో వచ్చే అవకాశం లేని కాంగ్రెస్ పార్టీ పార్లమెంట్ సభ్యులు గెలిచే అవకాశం అవసరమా? ఒక్కసారి తెలంగాణ సమాజం ఆలోచించాలి. శ్రీ గోపాలకృష్ణ మఠాధిపతి యోగానంద సరస్వతి మనాలే కి సర్జనశీలతే నావ్ హే సార్వత్రిక కర్మ ఆహే आणि शिल्पकला आणि वास्तुकलेतील प्रतिभक्तांसाठी आदिलाबाद जिल्हा केंद्रातील श्री रामचंद्र गोपालकृष्ण मठात विश्वकर्मा झाडे सुतार मराठी समाज कल्याणकारी संघाच्या संयुक्त विद्यमानाने विश्वकर्मा जयंती साजरी करण्यात आली. तर श्री सरस्वती शोभाकृत नाम व संवस्तरा माग मास शुल्क पक्ष त्रयोदशी हा विश्वकर्मा जयंती सोहळा दिव्य मुहूर्तावर
पार पडला. या कार्यक्रमासाठी मठाधिपती योगानंद सरस्वती हे प्रमुख पाहुणे होते आणि तत्पूर्वी त्यांनी विश्वकर्मा त्यांच्या प्रतिमेस पुष्प अर्पण केले आणि विशेष पूजा केली. तर मनातील विचार आचरणात आणून जगाला आणि या विश्वाची ओळख करून देणारे हे विश्वकर्मा म्हणून गौरवले जातात असे ते म्हणाले. तर विश्वकर्मा यांच्याकडे उल्लेखनीय कलाचे मालक तर आहेच, तर विश्वकर्मा जयंती मोठ्या प्रमाणात साजरी झाल्याबद्दल त्यांनी आनंद व्यक्त केला. या कार्यक्रमात असोसिएशनचे अध्यक्ष संतोष, दयाकर, विजय, दिलीप आदी सहभागी झाले होते. అందరూ వచ్చారు కాబట్టి ఇంకోసారి ప్రతి సంవత్సరం జరుపుకోవాలని మేము కోరుకుంటున్నాం. విశ్వకర్మలు అనేది పూర్వం ఇప్పుడున్న టెక్నికల్ ఇంజనీర్స్ అనుకోవచ్చు. ఒకప్పుడు వీళ్ళంతా కూడా శిల్పశాస్త్రంలో కానీ వాస్తుశాస్త్రంలో కానీ చాలా ప్రత్యేకమైన స్పెషలిస్టులు. వీళ్ళు విశ్వకర్మగా ఎందుకు పిలువబడుతున్నారంటే విశ్వం కొత్తగా క్రియేటివిటీ అనేది వీళ్ళలో హెరిడిటీగా జీన్స్లో ఉంటుంది. సృష్టికర్త వీళ్ళకి ఇచ్చిపోయిన విశ్వకర్మలకు ఇచ్చిన విశేషమైన ఆశీర్వాదం ఏంటంటే వీళ్ళు ఏది తలుచుకుంటే అది ఇమాజినేషన్లో మన ఆలోచనలో మెదడులో ఉన్నదాన్ని తలుచుకున్న దాన్ని ప్రత్యక్షంగా కళ్ళకు కనబడే విధంగా చూపించవచ్చు. వీరు ఊహల్లో ఉన్నది, స్వప్నంలో ఉన్నది ఏది చూసినా కళ్ళు మూసుకొని చూసింది ఊహించిందంతా కూడా ప్రత్యక్షంగా అందరికీ చూపించే బాధ్యత వీళ్ళపైన ఉన్నది. వీళ్ళ దగ్గర విశేషమైన కళలు ఉంటాయి. ఆ కళలన్నీ కూడా వీళ్ళ విశ్వకర్మల దగ్గర ఉంటుంది. ఇలాంటి సృజనాత్మకత గల విశ్వకర్మని మనమందరం కూడా ప్రోత్సహించాలి. పరంపరగా వస్తున్న ఈ కులస్తులందరినీ కూడా విశ్వకర్మ దగ్గర ఉన్న టెక్నిక్స్ అన్నీ కూడా బయటకు రావాలి. ప్రాచీన పరంపరలో ఉన్నవన్నీ కూడా అన్ని వీళ్ళలో కొన్ని శాఖలుగా ఉన్నాయి. కొంతమంది వుడ్తో పనిచేసే కట్టెతో పనిచేసేవాళ్ళు, కొంతమంది రాతితో పనిచేసేవాళ్ళు, కొంతమంది లోహాలతో పనిచేసేవాళ్ళు, ఇలా రకరకాలుగా ఉన్నారు. వీళ్ళలో కొన్ని శాఖలు ఉన్నాయి. ఈ శాఖలన్నీ కూడా ఏకీకృతమై మన భారతదేశానికి ప్రాచీన పరంపరగా వస్తున్న ఈ విశ్వకర్మల యొక్క సాంప్రదాయాన్ని ఇంకా కంటిన్యూషన్ చేయవలసిందిగా మనం. ఉన్నాళ్ళ సుర్వాతిలా సూర్య ఆప్లా ప్రతాప్ దాఖవత్ ఆహె. फेब्रुवारी महिन्यातच तापमान वाढ होत असल्याने लोक घराबाहेर पडण्यास घाबरत आहे. विशेषतः शाळा महाविद्यालयात जाणारे विद्यार्थी, वयोवृद्धांना ऊन आणि उडाक्याचा अभावी त्रास होत आहे. तर उन्हापासून आराम मिळण्यासाठी अनेक जण नारळ पाणी, ज्यूस आणि शीतपेयांचा अवलंब करत आहे. वाहतुकी अभावी दुपारी रस्ते रिकामे दिसत आहे. प्रमुख चौक ओसाडलेली आहे. तर आताच हीच परिस्थिती असल्याने येत्या काळात सूर्य आणखी किती पेटेल अशी भीती लोकांना वाटत आहे. तर दुसरीकडे डॉक्टरांनी आरोग्याची योग्य खबरदारी घेण्याचा सल्ला दिला आहे. अभी तो बहुत किराए नहीं है, कुछ भी नहीं है. धूप में 9 बजे से 10 बजे तक चला दें, किराए तो इतना परेशानी है, 200-300 रुपए करना मुश्किल हो रहा है. अभी 10-11 बजे तक चला रहे, फिर बाद में घर को चले जा रहे, फिर 4 बजे से गाड़ी चला रहे, उतना धूप होगा. हाँ इपड़े घोर उन्ना इंका राबोये रोजलने तीव्र उठा इक चली पड़ते बहुत अट्ठा बैठ इतना एंडलना కావున ఇంకా ముందర ముందర బాగానే ఎండలు పెరిగే అవకాశాలు ఉన్నాయి. కాబట్టి పిల్లలు అందరూ కొద్దిగా జాగ్రత్తగా ఉండగలరని నా యొక్క ప్రార్థన. ఆదిలాబాద్ ఈరోజు 22 తారీఖుకే, ఫిబ్రవరి 22కే నియర్లీ 35-36 ఉంది టెంపరేచర్ బాగా. అందుకోసానికి ఈ వేడి తట్టుకోవడానికి కొబ్బరి బండం రోజు తాగుతాను నేను. బాగా వేడి తట్టుకోవాలంటే ఈ ఊరిలో ఉండాలంటే కంపల్సరీ కొబ్బరి నీళ్ళు తాగాల్సిందే. ఇప్పుడే ఇట్లా ఉంటే మేలు వచ్చారకల్లా 43-45 దాకా వచ్చేటట్టు కనిపిస్తూ ఉంది. उन्हाळा जवळ येत आहे तर जिल्ह्यात पाण्याची समस्या सुरूच होत आहे. काही भागात आधीच पिण्याच्या पाण्याची समस्या भेडसावत आहे.
पिण्याच्या पाण्याचा प्रश्न सोडवण्यासाठी मागील सरकारने मिशन भागीरथीच्या नावाखाली कोट्यवधी रुपये खर्च केले, मात्र पाण्याचा प्रश्न कायमस्वरूपी सुटला नाही. तर एजन्सी भागातील लोकांना गड्डे खोलून पिण्याच्या पाण्याची शेती करावी लागत असल्याची परिस्थितीही आहे. तर बिंदूला पाण्याची मैल मैल चालावे लागत आहे, तेथून ते पाणी आणत आहे, अशी परिस्थिती निर्माण झाली आहे. ఈసారి ఫిబ్రవరిలోనే ఎండలు మండిపోతున్నాయి. ప్రతి వేసవిలాగే ఇక్కడి ఏజెన్సీ ప్రాంతాల్లో నీటి కోసం ప్రజలు తహతహలాడుతున్నారు. కిలోమీటర్ల కొద్దీ నడిచి నీటిని తెచ్చుకుంటున్నారు. మిషన్ భగీరథ నీరు అందక ప్రజలు ఇబ్బందులు పడుతున్నారు. వేసవి కాలమనే కాదు, కాలమేదైనా జిల్లాలోని కొన్ని గ్రామాల ప్రజలకు మాత్రం నీటి కష్టాలు తీరడం లేదు. తాగునీటి సమస్యను పరిష్కరించేందుకు గత ప్రభుత్వం చేపట్టిన మిషన్ భగీరథ పథకంలో భాగంగా నిర్మించిన వాటర్ ట్యాంకులు కొన్ని చోట్ల అలంకార ప్రాయంగా మారాయి. లక్షల రూపాయలు ఖర్చు పెట్టి ట్యాంకులు నిర్మించినప్పటికీ నిర్వహణ సరిగా లేక మోటార్ల రిపేర్లు, లీకేజీలతో తాగునీరు అందించలేకపోతోంది. ఫలితంగా ఏజెన్సీ ప్రాంత వాసులకు ఎప్పట్లాగానే బావుల నీరే దిక్కైంది. అయితే వేసవిలో భూగర్భ జలాలు అడగంటిపోనుండడంతో నీటి సమస్య మొదలు కానుంది. మాకు ఇప్పటి వరకు అయితే ఒకటే అది బావి ఉన్నది. అది ఎప్పుడో మాకు కూడా తెలియదు. ముత్తాతల నుంచి ఆ బావి నుంచి ఇప్పటి వరకు అదే వాటర్ని తాగుతున్నాం. ఈ మిషన్ భగీరథ అనేది వచ్చింది, కానీ అది నెలకు ఒకసారో లేకుంటే వారానికి రెండు సార్లు ఇట్లా వస్తున్నాయి. అది కూడా వస్తుందని మాకు అంత ఈ గ్యారంటీ లేదు. గత వేసవిలో ఏజెన్సీ ప్రాంతాలే కాకుండా ఆదిలాబాద్ పట్టణంలోని పలు కాలనీల్లో కూడా మిషన్ భగీరథ నీరు సరఫరా కాక కాలనీ వాసులు తాగునీటి కోసం అల్లాడిపోయారు. వారి దాహార్తిని తీర్చేందుకు కాంగ్రెస్ నాయకులు కంది శ్రీనివాసరెడ్డి తన స్వంత ఖర్చులతో కేఎస్ఆర్ ఫౌండేషన్ తరపున తాగునీటి ట్యాంకర్లు ఆయా కాలనీలకు ప్రతిరోజు ఉదయం మధ్యాహ్నం సాయంత్రం వేళల్లో పంపించి వారి దప్పిక తీర్చారు. తాగునీటి ఎద్దడిని ఎదుర్కొనేందుకు ఆదిలాబాద్ పట్టణంలోనే కాకుండా జిల్లాలోని పలు గ్రామాలకు కూడా ట్యాంకర్లు పంపించి నీటిని సరఫరా చేశారు కంది శ్రీనివాసరెడ్డి. కొన్ని గ్రామాలకైతే వేసవిలో మినరల్ వాటర్ క్యాన్ల ద్వారా తాగునీరు పంపిణీ చేశారు. వేసవిలో పలుచోట్ల చలివేంద్రాలు కూడా ఏర్పాటు చేసి దప్పిక తీర్చారు. पीने के पानी की बहुत मुसीबत आई थी. इस वास्ते हमारी समस्या कंदी श्रीनिवास रेड्डी साहब के पास लेके गए. इसलिए उन्होंने एक कैन पियो, लेकिन मिनरल वाटर का लेके पीना बोल के उन्होंने हमको हिदायत दिए. జిల్లాలోని ఆదిలాబాద్, బోత్ నియోజకవర్గాలకు శ్రీరామ్ సాగర్ ప్రాజెక్టు ద్వారా, ఖానాపూర్ నియోజకవర్గంలోని ఉట్నూర్, ఇంద్రవెల్లి, ఆసిఫాబాద్ నియోజకవర్గంలోని నార్నూర్, గాదిగూడ మండలాలకు కుమరం భీం ప్రాజెక్టు ద్వారా నీరు సరఫరా జరుగుతోంది. మిషన్ భగీరథ ద్వారా నీటి సరఫరా జరగక ప్రజలు తాగునీటి కోసం తలడిల్లిపోతున్నారు. మోటార్లు సరిగా పనిచేయకపోవటం, పంపులు గేట్ వాల్వుల మరమ్మతులు, పైప్ లైన్ లీకేజీల కారణంగా గ్రామాలకు నీరందని పరిస్థితి. మనకైతే ఈ మధ్య అయితే రోజు అచ్చుడు బంద్ అయింది. ఏంటంటే కారణాలు కొన్ని వాటర్ అక్కడ నుంచి మోటార్ కాలిపోవడం, కొన్ని ఇక్కడ జెండా కూడా పెంపస్ కానీ ఆడ కొన్ని రిపేర్లు రావడం కానీ ఇలా అధికారులను అడిగితే ఇలాంటి సమాధానాలు చెప్తున్నారు. మా దగ్గరకు అయితే ఇప్పుడు రెండు మూడు రోజులు వచ్చింది వాటర్, ఇవాళ రాలే. అట్లా ఇసుంటి మసిన భగీరథ కొంత ఇడిసెడుతున్నారు. ఆర్డబ్ల్యూఎస్ ఆధ్వర్యంలో నీటి ఎద్దరిని ఎదుర్కొనేందుకు ప్రతి వేసవిలో జరిపే ప్రత్యేక కార్యాచరణకు మిషన్ భగీరథ ప్రారంభం తర్వాత గత బీఆర్ఎస్ సర్కార్ ఫుల్ స్టాప్ పెట్టింది. అయితే ప్రస్తుత కాంగ్రెస్ సర్కార్
సమ్మర్ యాక్షన్ ప్లాన్ కు ఆదేశించింది. అయితే ఆర్డబ్ల్యూఎస్ కు కాకుండా జిల్లా పంచాయతీ అధికారికి బాధ్యతలు అప్పజెప్పింది. మొత్తానికి ప్రతి వేసవిలో ఎదుర్కొనే నీటి ఎద్దడికి ముందస్తు కార్యాచరణ రూపొందించి నీటి కష్టాలకు ఫుల్ స్టాప్ పడేలా ఏర్పాట్లు చేయాలని ప్రజలు కోరుతున్నారు. అయితే ముందస్తుగానే ఇప్పటి కాంగ్రెస్ ప్రభుత్వం నీటి ఎద్దడిని ఎదుర్కొనేందుకు ప్రత్యేక కార్యాచరణ రూపొందించింది. జిల్లాలో నీటి ఎద్దడి గల ప్రాంతాలని గుర్తించి నీటి సమస్యను తీర్చే విధంగా ప్రస్తుత ప్రభుత్వం యాక్షన్ ప్లాన్కు సిద్ధమైంది. అయితే ఈ బాధ్యతల్ని పంచాయతీ అధికారికి అప్పగించడంతో వారు ముందస్తు కార్యాచరణ సిద్ధం చేస్తున్నారు. ఎక్కడెక్కడైతే త్రాగునీటికి ఇబ్బందులు పడుతున్నారో ఆయా ప్రాంతాలకు తాగునీరు సరఫరా చేసేందుకు ప్రణాళికలు రచిస్తున్నారు. మహేందర్ రెడ్డితో సత్యనారాయణ, అమ్మా న్యూస్, ఆదిలాబాద్. ఎస్సీ కార్పొరేషన్ సే మాజీ అధ్యక్ష అని మాదిగా జేఏసీచే సంస్థాపక్ డాక్టర్ పీడామార్తి రవి అన్నీ సాంగితలే కి తెలంగాణతీల్ మాదిగాలా 12% ఆరక్షణాసాఠీ మాదిగాలా జోడో యాత్రాచా పహిలా టప్పా 21 ఫిబ్రవరి పసున్ సురూ హోయిల్. తర్ తే మనాలే కి జోడో యాత్రా హైదరాబాద్ మదిల్ అమీర్పేట్ ఎతున్ 21 ఫిబ్రవరి రోజీ సురూ జాలీ అని మాదిగాలా జోడో యాత్రేచా పహిలా టప్పా 29 ఫిబ్రవరి రోజీ వరంగల్ జిల్లా సంపేల్. ते म्हणाले की तेलंगणातील मादिगांना प्रामुख्याने 12% आरक्षण दिले जावे आणि वर्गीकरण विधेयक संसदेत मांडले गेले नसल्यामुळे तेलंगणा राज्यातील भाजपचा खुणा नष्ट करण्यासाठी आम्ही मादिगांना एकत्र करण्यासाठी मादिगा जोडो यात्रा करत आहो. ते म्हणाले की तेलंगणा राज्यात आम्ही मादिगा पंतम भाजपचा अंत असा नारा देत पुढे जाऊ. మరి మాదిగల ఐక్యత కోరుకుంటున్నాం. మాదిగా పిడమర్తి నాయకత్వం మాదిగా మాట్లాడాల్సింది కోరుకుంటున్నాం. ఇప్పుడు ఒక పరిణామం జరుగుతుంది హైదరాబాద్ లో. మరి మళ్ళీ మాదిగల మీటింగ్ పెట్టి అమిత్ షాని తీసుకొచ్చి మాదిగలందరూ ఓట్లేయండి మీకు మేము చేస్తామంటారు. మరి మీరందరు పనికి రాండి, కూలీ తరగతి ఇద్దరంటే ఒప్పుకుంటా, మీరు రాండి మీ పని అంతా చేయండి, ఎంతో కొంత ఇద్దరంటే ఒప్పుకుంటాం మనం. కాబట్టి మరి మోడీ రామాలయం కట్టి దేశంలో ఉన్న హిందువుల ఓట్లు మొత్తం కొల్లగొట్టాలని రామాలయం కట్టిండు వచ్చిండు ఓట్లాడుతుండు. ఇప్పుడు కరెక్ట్గానే ఉంది అది. మరి వర్గీకరణ చేసి ఓట్లాడగల కదా, ఇయ్యాడుగా నువ్వు పని చేసి ఓట్లాడగల కదా. నేను చేస్తా చేస్తా అని ఎన్నిసార్లు చెప్తాం మమ్మల్ని. అట్లా టీఆర్ఎస్ మోసం చేసింది. కేసీఆర్ అయితే ఓట్ల కోసం అక్కడ ఢిల్లీలో ఉద్యమం చేసిండు, వర్గీకరణ కోసం చేయలే. మాదిగోళ్ళకు మస్తన్యాయం చేసిండు, ఉప ముఖ్యమంత్రి పదవి వచ్చి అనేలా గుంజుకున్నాడు. మంత్రి పదవి 9 ఏళ్ల కాలం ఇయ్యలే, ఒక వీసీ ఇయ్యలే, ఓ జిల్లా ప్రెసిడెంట్ ఇయ్యలే, ఓ జిల్లా పరిషత్ చైర్మన్ ఇయ్యలే. చివరిగా బాసరలో ఐటీఐ బాసరలో ఐఐటికి రెక్టార్ ఇస్తారని ఆ పోస్ట్ కూడా మా దగ్గర కీలే. మేము రోజు రిప్రజెంట్ చేసేది, ఇప్పుడు కూడా అడుగుతున్నాం. ఈ మధ్యలో కూడా మనకు 3 వచ్చినాయి, మన సోదరులకు 4, 7 వచ్చినాయి. దాని మీద కూడా అడుగుతున్నాం, మాకు ఇతరులేనని. ఎక్కడ పోయినా మనకి ఇదే అన్యాయం జరుగుతుంది. బెలమండళ సుతార్ జాతిచ్యా వతీనే విశ్వకర్మా జయంతి సోహ్యాచే భవ్య ఆయోజన కరణ్యాత్ ఆలే ఆహే. మండళ కేంద్ర యేథిల్ సంఘ భవనాత్ విశ్వకర్మా ధ్వజాచే అనావరణ కరున్ త్యాంచ్యా ప్రతిమేచే పూజన కరణ్యాత్ ఆలే. యా కార్యక్రమాస్ ప్రముఖ పావణె మనున్ వివిధ పక్షాతీల్ మండళాచే నేతే ఉపస్థిత హోతే వ త్యాన్నీ విశేష పూజా కేలీ. విశ్వకర్మా సంఘంచే జిల్లాధ్యక్ష సంతోష్ జాన్నవే మనాలే కి త్యాంచ్యా జాతీతీల్ కుశల్ తరుణాన్నా ఉదర్నిర్వాహసాఠీ ఖూప్ అడచణీ యేత ఆహే. తే మనాలే కి యా ఆధునిక యుగాత్ తంత్రజ్ఞానాచ్యా ప్రగతీముళే జాతీతీల్ కామగార ఉపజీవికేసాఠీ ఝడగడత ఆహే. తర్ తాబడతోబ జిల్హ్యాతీల్ సర్వ పక్షాంచ్యా నేత్యాన్నీ ఆప్ల్యా జాతీచ్యా కార్యకర్త్యాన్నా ఉపజీవికేసాఠీ అనుదాన స్వరూపాత్ కర్జ దేవున్ త్యాంచే సంరక్షణ కరణ్యాచీ వినంతీ కేలీ. అదేవిధంగా విరాట్ విశ్వకర్మ 33 చెప్పిండ్రు, ఆ కుదర్తి చేస్తున్న వాళ్ళకు కూడా అంటే బలహీనంగా మారిపోయారు. దాని తర్వాత వాళ్ళ అనారోగ్యము. విశ్వకర్మ విశ్వకర్మ బంధువులందరికీ మా యొక్క నమస్కారము. వేల మండలం మరియు కులస్తులందరికీ మా యొక్క నమస్కారాలు.
ఈరోజు విశ్వకర్మ జయంతి జరుపుకోవడం జరిగింది. మొట్టమొదటిగా ఆదిలాబాద్ నుండి మేము రావడం జరిగింది. కొత్త కార్యవర్గం ఎన్నుకున్నాము. అధ్యక్షునిగా నేను మా కార్యవర్గం ఇక్కడికి ఇచ్చేస్తున్నాం, వచ్చినాం. కావున మన కులస్తులందరూ వెనుకబడి ఉన్నారు కాబట్టి వాళ్ళందరూ ఇలాంటి సమావేశాలు జరుపుకొని ముందుకు వెళ్ళాలని మేము కోరుకుంటున్నాను. ఎవరికైతే లేబర్ కార్డు లేవో, ఈ పిఎం విశ్వకర్మ యోజన 100,000 రూపాయల లోన్ల గురించి అవగాహన లేదు, ఆదిలాబాద్లో మీటింగ్ పెట్టి మీ అందరికీ అవగాహన కల్పించడం జరుగుతుంది. కావున దయచేసి మన కులస్తులు మనం ఒక తాటికి వచ్చి ఆదిలాబాద్ కాకుండా బేలా జీనత్ మండలాల కులస్తులందరూ ఒక దగ్గరికి వచ్చి మన కులాన్ని ముందుకు తీసుకెళ్దాం. మనకు సంఘ భవనం లేదు, అన్ని కులాలు ముందరికి వెళ్ళిపోయినాయి. మన కులము బాగా వెనుకబడి ఉంది. కావున మనందరము సహకరించి మన ఆదిలాబాద్లో ఒక కుల సంఘ భవనము మరియు మనకు అన్ని ఫంక్షన్ హాల్ ఉన్నాయి. మనకు కూడా కులానికి ఒక ఫంక్షన్ హాల్ కావాలి కాబట్టి మనం అంత కుల ఆడవాళ్ళు మగవాళ్ళు అందరూ మహిళలు పిల్లలు యువకులు మనం అంతా ఒకరోజు సమావేశం చేసి మన రాజకీయ నాయకులకు ఎలా మన సమాజం ఎంతున్నదో మనం చూపించాలని కోరుకుంటున్నాను. మంత్రి తుమ్మల यांनी సచివాలయతే కృషి విభాగాచే అధికారంసోబత్ అడావా బైటక్ ఘెత్లీ. రాజ్యభరతిల్ ఖరేది కేంద్రే ఉద్యాపాసున్ సురూ కర్ణ్యాచే ఆదేశ్ మంత్ర్యాన్నీ అధికారంనా దిలే. మార్కెటింగ్ అని మార్కెటెడ్ ఫెడ్ అధికారంనా కిమాన్ ఆధారభూత్ కిమ్మత్ దేన్యాచే నిర్దేశ్ దిలే. తర్ 6,760 రూపాయపేక్షా కమీ దరానే బాజారాత్ ధాన్య వికూ నయే అశీ సూచనా మంత్ర్యాన్నీ శేతకర్యాన్నా దిల్యా. तर सूर्यफूल उत्पादक शेतकऱ्यांनी गर्दी करू नये असे आवाहन मंत्र्यांनी केले. राज्यातील सर्व पिकांना योग्य भाव दिला जाईल अशी ग्वाही मंत्र्यांनी दिली. शेतकरी ज्या दिवसापासून पीक लावतील त्या दिवसापासून त्या उत्पादनांचे मार्केटिंग होईपर्यंत प्रत्येक प्रकारे शेतकऱ्यांना पाठीशी उभे राहू असे त्यांनी सांगितले. कृष्णराव यांनी स्पष्ट केले की कृष्णा नदीतील पाणी वाटपच्या मुद्द्यावर कोणतीही तडजोड केली जाणार नाही. केसीआर यांच्या कार्यकाळात कृष्णेच्या पिण्याचे पाणी शोषण वाढलेले आहे, तर हे प्रकल्प KRMB कडे सोपवले जाणार नाही असा ठराव विधानसभेचे मंजूर केल्याचे त्यांनी निर्देशास आणून दिले. मंत्री पोन्नम प्रभाकर म्हणाले की काही राजकीय पक्ष सरकार कोसळले अशी हुशारकी मारत आहे. जनतेने निवडून दिलेले सरकार हे जनतेचे सरकार असून ते लोकशाही व्यवस्थेत सरकार विरोधात षड्यंत्र रचत असल्याचे ते म्हणाले. तर किशन रेड्डी हे काँग्रेस सरकारबद्दल काहीही बोलत आहे. आमच्या सरकारला तुम्ही जर टच केले तर काय होईल असा इशारा त्यांनी दिला. దర్శనం చేయించ బలంతో దర్శించుకున్న తర్వాత అమ్మవారి వాక్కుగా ఎవరికి టచ్ చేసే ధైర్యం లేదు. ప్రజాస్వామ్యంలో ప్రజాప్రభుత్వం ఇది. ప్రజలతో ఎన్నుకోబడ్డ ప్రభుత్వం ఇచ్చిన హామీలన్నీ అమలు చేసి పేద ప్రజల కొరకు పనిచేసే ప్రభుత్వంగా తప్పకుండా భవిష్యత్తులో అవన్నీ అమలు చేస్తామనే మాట సందర్భంగా తెలియజేస్తూ ప్రజాస్వామ్యంగా ఎన్నికైనటువంటి ప్రభుత్వాన్ని కూల్చాలనే కుట్ర చేస్తున్నటువంటి వాళ్లకు చురుకబెట్టే విధంగా నేను అడుగుతా ఉన్నా. మీరు చాతనైతే కేంద్రంలో అధికారంలో ఉన్నోళ్ళో రాష్ట్రంలో ప్రతిపక్షంలో ఉన్నోళ్ళో ప్రభుత్వము తెలంగాణ ప్రజలకు ఉపయోగపడే సలహాలు నిర్ణయాలు సహకారం అందించండి. ఆ బుద్ధి కలగాలని ఆ మోరకు ఈ సందర్భంగా కోరుకుంటున్నాను. అందులో 500 రూపాయల గ్యాస్ సిలిండర్తో పాటుగా 200 యూనిట్ల విద్యుత్ ఫ్రీతో పాటుగా దాదాపు నియోజకవర్గానికి 3,000 ఇళ్ళ మొదటి ప్రక్రియ అప్లికేషన్లు తీసుకోవడం జరిగింది. అవన్నీ చేయడంతో పాటుగా రైతు భరోసా. కేంద్రీయ మంత్రి అని టీ బీజేపీ ప్రముఖ్ కిషన్ రెడ్డి యాన్ని మేడారం జాత్రలా భేట్ దిలీ. త్యాన్ని సమ్మక్క సరక్కంచే దర్శన్ ఘెత్లే అని సోనె అర్పణ కేలి. కిషన్ రెడ్డి యాన్ని మేడారం జాత్ర హా రాష్ట్రీయ సన్ మనూన్ మాన్యత దేన్యాచ్యా అలీకడ్చ్యా ప్రస్తావాన్నా ప్రతిసాద్ దిలా.
तर मेडारम जत्रा या सणाला राष्ट्रीय सणाचा दर्जा देण्याची मागणी अनेक जण करत असल्याचे समोर आले आहे. मात्र राष्ट्रीय सण असे कोणतेही धोरण नसल्यामुळे मेडारम जत्रेला राष्ट्रीय सण म्हणून मान्यता देणे हे शक्य नसल्याचे स्पष्ट झाले आहे. बातमी संपण्यापूर्वी पुन्हा एकदा ठळक बातम्या. प्रजा सेवा भवन मध्ये नित्य अन्नदान, कंदी श्रीनिवास रेड्डी यांच्या सेवेंचे कौतुक. गुड्यातमूर शाळेला भेट देणारे जिल्हाधिकारी राहुल राज, अध्यापनावर लक्ष केंद्रित करा आणि उत्तीर्ण होण्यासाठी कठोर परिश्रम करा असा सल्ला. लहानपणापासूनच देशभक्ती रुजवण्यासाठी म्हणणारे डीईओ, विचार दिनाच्या स्मरणार्थ स्काउट आणि मार्गदर्शनाचे ध्वज अनावर. खरेदी केंद्र सुरू करण्याचे मंत्र्यांचे आदेश, सर्व पिकांना योग्य भाव दिला जाईल असे म्हणणारे तुम्हाला. केसीआर यांच्या कार्यकाळात कृष्णेच्या पाण्याचे शोषण असे म्हणणारे मंत्री जुपल्ली. कृष्णा नदीतील पाणी वाटण्याच्या मुद्द्यावर कोणतीही तडजोड होणार नसल्याचे स्पष्ट. किशन रेड्डी, बघा आमच्या सरकारला हात लावला तर काय होईल असे म्हणणारे मंत्री. कोसळण्याबद्दल बढाई मारण्याविरुद्ध चेतावणी. मेडारम जत्रा हा राष्ट्रीय सण म्हणून ओळखणे शक्य नाही असे म्हणणारे किशन रेड्डी. सम्मक्का सारक्काचे दर्शन घेऊन त्यांच्या वजना एवढे सोने देणारे केंद्रीय मंत्री. या होत्या आजच्या बातम्या. पुढच्या बातमीपत्रात पुन्हा भेटूया. तोपर्यंत पाहत रहा अम्मा न्यूज. सत्तेसाठी जनतेसाठी नमस्कार.